ভালা হ্যাঁ ভালা কিরকম একদম সুস্থ পুরো বেচা ভালো লাগছে আমায় দা গঞ্জি কিন বললে রে কিনে চাওয়া লাগছে গঞ্জি কিনকে লাগে কয় দেখা ভাই কিনকে লাগে আচ্ছা লাগতে ভালো আছে তো ছুটে বলে রে আমরা রামায় দা পিন্টিস নি বলে পিন্টিস জয় বাংলা পিন্টিস কিছু নহয় লাষ্ট বৰ নালাগে কি পিকিং কৰিল দিল পেণ্টিচ বৰা পেণ্টিচ ইংকা দিয়া মেছেজ গানে হেল্ল' গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল আজিকালি সোমবাৰ বজাৰ আজিকালি মই বজাৰ যাব বজাৰ জিনিছ আনিব জিনিছ কি জিনিছ জানে তোমাল নাজানে যে থাক পৰা দিব লাগে না যাং বৰং লাগে মই বজাৰ যাব জানে পৰা দিব বজাৰ যাং বাজার পুনছিল এলা বাজার ঘুরব অল্প কিবা কিবা পাই নাকি বিচরাব লাগবো মাল ছাল কয় কি কি পাই জানি জানি বুড়া পাই মহাজনরা কিবা কয় পয়সা পাবো পানিপুরি আছে র পুরো ট্রাফিক জাম লেটা সিং বাজার আটা জিত পুরো মান জাম জিকা বেটা সিং বাজার তো সাইজ দিলা নাকি রে হিপ হপ সিস্টেম এই দোকান ভালো ভালো গুঞ্জি পায় তো দিদি অনলাইন দিয়ে বিছাই না ওগুলো আনছে ভাই চা ভালো ভালো কই দি লাগে বিটা সিং বাজার কে কে ভালো ভালো গুঞ্জি পায় তুমি আয় অনলাইন তে পায় গলে গুঞ্জি গলে অনলাইন না অনলাইন না বিটা সিং তে পায় অনলাইনে তো অল্প দাম বাপার হয় এটা নিয়ে অল্প কম দাম
Kapur sele mula tu kono rai. Bita sing bazar. Bita sing bazar, bita sing. Nam koto kapur kala. Dam to fixed price 600 taka ginji gila. Bada harami ho. Alpo diskon hobo 100 taka. 50 taka chop. Ekdom rate lagasi 50 taka. Pane he kadong se bazar bal tamar thau. Umbrella lega kon kon. Pane hela sachin le lai. Din mera bag he. Kita झोला लेना पड़ेगा एक तक खर्चा कर लिया है अभी तो झोला भी लेना पड़ेगा दस टिका दम कर गए खुशन वो आज के मैं बाजार को बजे से बाजार कुछ ना बाजार नहीं करेगा आज के बाजार कर बोलती हूँ मुझे ये लो पंडाक पे सीधे बाजार अपना सीसी खराब सीसी उसे अगले बसी बसी थोड़ा लक्ष्य रखी सब चुका सब चुका क्या बाबा এইটাই কয় বিজনেস বসে সবজি করা না করে আর খাওয়া মান দেখ একটাই মান কত খাব 20 টাকা কেজি আধা কেজি নেব খালি আধা কিলো নেব গো আধা কিলো তোমার ఓ భిండి కట్ట పట్టి ఉసినికి ముందు అవును పట్టికి నా కుమ్ల ఇగల ఆడా కేజీ 50 టికా హా 100 టికా కేజీ హట్ జోడు బోల్ రా నో ఐ యామ్ టెల్లింగ్ యు అసలు నికో హాయ్ ములా దుకాన్ केटल फैन सीलिंग फैन एसएन फैन टेबल फैन अरे कहना क्या चाहते हो एक बार डब्लू कैट मत खोला मत खोला डब्लू कैट करके हां मत खोला डब्लू कैट ले देर है कोई बात नहीं हम तो चूतिए हैं दोबारा ट्राई करेंगे और क्या बेच चोर के काम हम पे गाइस वीडियो को अच्छा लगे तो लाइक और सब्सक्राइब जरूर करना आज पूरा बाजार घूम लिया है पूरा बाजार घूरते जी बाजार घूरती हजोंग कोटा कोंग ना हजोंग ब्लॉक अरे कहना क्या चाहते हो और मुझे सीधा बाजार ठीक है जी का इनका लगे भला लगू ना लगू अल्प तो को पाए ना आरो वीडियो रो किंका लगे उदक कम अकन अल्प
ভাল নালাগে ভাল নালাগে ক তামুল পরে ভাল ভাল বানাবার চেষ্টা করব না ঠিক আছে আবার আল্লাহ ভিডিওনি লাগ দ্রুব না এলা বাই বাই টাটা স্কাই গুড নাইট